హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేనైతే మీషోలో ఆర్డర్ చేసిన ఐటెం గురించి అయితే మీతో షేర్ చేసుకుందామని వీడియో చేస్తున్నా. ఇవైతే ఐ షేప్ కుందన్స్ అనమాట. నేను రెయిన్ డ్రాప్ బ్యాంగిల్స్ కోసం అని చెప్పి ఆర్డర్ చేశాను. వీటి కాస్ట్ వచ్చేసరికి 134 రూపీస్ పడింది. మొత్తం 8 కలర్స్. క్వాంటిటీ అనేది తెలియదు కానీ కలర్స్ అయితే చాలా బాగున్నాయి. ఇప్పుడు లేటెస్ట్ ట్రెండ్ కదా రెయిన్ డ్రాప్ బ్యాంగిల్స్, సో వాటి కోసం అని చెప్పేసి నేను తీసుకున్నాను. ప్రజెంట్ అయితే సింగిల్ బ్యాంగిల్ మీద అయితే చేశాను. ఇదిగోండి మీకోసం మొత్తం ఫుల్గా చేసిన తర్వాత ఎట్లా వచ్చినాయి అనేది వీడియో చేసి చూపిస్తాను. ప్రజెంట్ అయితే సింగిల్ బ్యాంగిల్ మీదే చేశాను. వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి.